แจกสูตรตัวเดียวเนาะครับเนาะ หวยตำลาวพัฒนาเนาะครับเนาะ นี่เนาะ ระหว่าง 33 ได้ 9 เนาะครับเนาะ เขียน 9 เอา 4 ลงมาเนาะครับ 3 4 12 เอามาบวกกันเนาะครับเนาะ ได้ 5 เนาะครับเนาะ 5 บวก 3 นี่เนาะครับ เป็น 8 เนาะครับ 8 มาหลักหน่วยเนาะครับเนี่ย เข้าเนาะครับเนาะ บัดนี้เราก็มาได้ 313 3 7 21 เนาะครับ เอา 1 เอา 9 ลงมาเนาะ ได้ 3 3 บวก 3 ได้ 6 เนาะครับเนาะ มา 6 เนาะครับเนาะ นี่ เข้าอีกเนาะครับเนาะ นี่ 6 สูตรวิ่งตัวเดียวเนาะครับเนาะ เลือดก็ยาวเติบอยู่เนาะครับเนาะ นี่เนาะครับ เอาใหม่เนาะ 3 5 15 เอา 5 ลงมา 3 9 27 เนาะครับเนาะ เอา 7 ลงมา เอา 0 ลงมาเนาะครับ เป็น 12 12 บวก 7 บวก 5 12 12 บวก 3 ได้ 5 เนาะครับเนาะ ยังมาอยู่เนาะครับ 5 นี่ มา 10 หน่วยตัวเดียวเนาะครับเนาะ แม่นๆ เลยเนาะครับเนาะ งวดต่อมาอีกเนาะครับเนาะ มันก็ได้ 5 นี่ก็ได้ 7 คือเก่าเนาะ 5 17 เนาะ 17 บวก 3 ได้ 0 เนาะครับเนาะ นี่เห็นบ่ครับ มาหลักหน่วยแล้วก็มาหลัก 10 เนาะครับ งวดนี้เนาะครับเนาะ งวดนี้ 0 จั่งใดก็ได้ 0 9 5 เนาะครับเนาะ เบิ่งๆ เนาะครับเนาะ 9 บวก 5 ได้ 4 4 บวก 3 เป็น 7 เนาะครับเนาะ รอฟังเนาะครับเนาะ รอเนาะครับเนาะ เพราะว่างวดต่อไปสิได้บ่เนาะครับเนาะ ได้ 7 เนาะครับเนาะ แต่ละงวดเข้าอยู่เนาะครับเนาะ แต่ว่างวดนี้รอฟังเบิ่งสิได้ 7 บ่เนาะครับเนาะ ถ้าผิดพลาดอันใดก็ขอโทษขออภัยเนาะครับเนาะ แจกสูตรฟรีเนาะครับเนาะ แบ่งปันกันเนาะครับเนาะ บ่ได้ส่งเสริมให้เล่นการพนันเนาะครับเนาะ ผิดพลาดอันใดขอโทษขออภัย อาจสิมีเสียงรบกวนนิดนึง ขอโทษขออภัยเด้อครับ นี่เนาะครับเนาะ เพราะว่าเป็นแค่เพียงแนวทางเนาะครับเนาะ เนาะครับเนาะ ขอโทษขออภัยคันผิดพลาดเนาะครับเนาะ